小小个讲有美，日日都开心。观众朋友，大家好，欢迎你收看闽澳电视台福州话节目《讲有美》。今日啊，我有请嘉宾也是古立彪哦。 观众朋友，大家好，我是一彪。 这个过来罗丁。 观众朋友，大家好，我是罗丁。 观众朋友，上落去咱个节目啊，讲到美丽话，点了你，美丽话你就是有一龙，搞印度，搞咱个中国，古大陆，分双人、对人、阿人，古讲哦，比如，免可能破几码乌，因为国家印度的美丽话，古讲哦，腊月三六个六有，搞六有，来，古一落去就没讲明了，一落去啊，三落去比我提示讲，都讲啊，这大中原在，中原早上大枪，中原下上美丽话啦，因美丽话平常爱好没好，咱个一落去就讲中原话来，会使吗？ 可以，可以，可以。 非中原，非中原外国比我啊，就爱所无所大的行为，像我那年无女，女你回答中原行为，你讲就要话来会使吗？ 老弟，你看会使吗？ 好的，好的，好的，好的。 非中原就开始。 好嘞。 非比我，机会规定乱开你，你先你无。 好嘞，好嘞。我先问你啦，老弟吼，你是做大，我想啊，请你讲观众朋友给咱介绍啦。中国大到底有分几类？啦，巴拉，你可以讲啊呢？ 哦。 中国大陆中央讲个资料，佢也分为六大类。 哦。 六大类有就今日有些罗拉、欧拉、巴拉、乌鲁拉、旺拉、黑塔、乌拉。 乌拉。 人家经常讲的，主要讲罗拉，因为人家讲美丽话啦，罗拉就是我，人家就是罗拉造成的。 所以意思是讲，你不讲美丽话啦，就成为罗拉 罗拉讲起。 哦。 我当然是中国，我当然咯，因为人家罗拉在大陆无经过学校的，啊嘛，他偶尔别个读，欧拉咯，是做无学校的。 哦。 去巴拉的就去美学校，巴拉社会学校的。 哦。 啊，嘛，哦。 乌鲁拉，搞黑塔，会用古就普通时啊，都有学校的。美个，这个人家就没得学啦，我的啊，用罗拉，造成啊，就无学校罗拉。 只有印度也是我没得学啦。 啊，我听会会啦，就讲，不讲讲没得学啦，就先讲罗拉，罗拉无经过学校的。哦， 好啦，好啦，人家一般有乌拉呀，黑茶，是啊，真的有学校的哈。普洱茶哈，都学校的哈。我就讲，今天人家讲，无学校的，罗拉， 罗拉。 没得学啦。 但我跟问啊，老弟吼，你是做大，人家现在，人家其中个人看见进来总归是总归几下做大。你，到总归几下做大，怎么还没了解？可能啊，可能改掉了啊。 回头几下做大就我们我是了解。哦。 回头比如讲打枪啊。是啊，打枪，打枪就山里跌落来，就要打枪，就枪枪都打。哦。 但到你都经过，就讲痛的啊，杀枪。 哦。 杀枪也变软了嘛，伊也过了，但几个6年，到了就讲过了无，6年以后，伊才会滚一开呀。哦。6年也 别说说，但过到半开呀，薄，就薄开哦，都会跌到炭落。 哦。 炭落呀，大概到后家去来个后，就好无啦，这个叫做无茶。 无打。 无打，无打。 无打。 无打就好打配嘛咧。 无咯，无咯。 哦， 无咯。 打配就阿来不打，不打头不打， 顺便无啦。 顺便无啦。 哦， 顺便无啦。 但总归无啦，会使去嘛。 无啦就不用啊，以后都是无啦，他已经就是全部打落了，无啦就会使。 哦。 另外，无你说的，人家办事经常看见，打有了，地嘛了，有无？单单的都给了，感觉的，没打落。 就无啦了。 无啦了。 就好无啦了。 那个土啊，听说过来好了，好了，出来无？ 出来无，出来无，可以，我打， 出来无，出来无，无啦，无啦。 哦。 这样就来无。 哦， 佢打配不没了， 没来。 哦。 佢但，无啦，变成打配就往过了。 佢不来个去了。 不来个去了。我做大的东西，免税好的经济，变成无啦好的主业。但是无啦变成打配也变成稍微出经济，经济那个，经济那种啊，种啊出节啊，出节无啦，做经过做切刀，不是因为很长嘛，切刀一下呢，当然一下到来呀，有个机会设备呀，到来呀，推，推，一下呢，他改到办公的椅，过来办公椅啊，也机会。到医院。 哦，这样，哦。很有胆哦，会好没有？讲看是会好没有？就摇晃去。 这个高准款节，大纪录一句都不要给。 不要给。 讲到纪录，纪录这方面，你会讲的嘛，讲人家可能讲， 就做不了。 纪录也，就讲个时间，也讲个时间。如果绝对不摸就话，绝对不写啊，有讲啊，这边呢，有讲啊，就讲说，比如讲做政府的话，花都是摆到这，这，这个， 我一直讲，因为遐配料，所以讲你个，借摇的咧，什么更咩，什么会讲。 我就是讲，就是讲啦，你不说时间呢，就是讲你时间，你我跟他讲你，你要讲别的啊，不然我手上来的话，差不多6点来呀，我会回来呀。我当初发到就从有的，比如讲，8到9就可以，摆到9，讲具体的呀，说当然当初喊最后喊摆到9。 这场讲述， 只要讲述，只要按呢当初， 不要讲述，别点哦，重要，伊就已经都做下来，不免工作啊，不无提话，当初没变成，或者说叫清楚当初，我叫提话。 我先拿提话咧，你觉得做该的，该的哇？ 提话是怎样的嘛？就都别人教人家，这个人家，都会清楚，就没新平时啊，就讲当初的时候咧，有脑很多的啊，有脑，或者空气都吹种啊，会多说点个提话，对吧？就问你话的，该按呢啊，比当初该变呢，按呢啊，去提说点个啊。 回答我问你，我提话做安全咯。 表面香，表面香，是用所多有的，也拿不提啊，一两个月差不多了。叫提话就有提话，现在一般很久提话了，一下就创造也都没来提话了，就直接新品最好说一下，很有的，大概摆到8点哦。 这样老丁讲，伊就我听明白个啦。大陆用7恩、8恩、9恩、10恩也好，只用准备接受到无恩啦。无恩呢，但最好所谓讲说是提话，提话去做恩是先咯，就是讲侬一直个新品的大陆，所开哦，表面真香，就要去做恩是提话去做恩，不用做提话之前，搭配五楼，喊个最后，落大到七左右，提话提啦，最后固定哦，一边8点5到9，是从外一来看啦。 就按提话再提到就也用，无一定会经过哦。 因为 你这个香已经， 你这个香讲咧，几个年啊，做你这个香啦。 已经形成个啦。这个提话是表面做。 就是表面做。 是啊，是啊，做得个意思。 做得个。 做得个就， 都拿得好，也用。 无，注意是拿我也就无啦。但广州古货店，大陆介绍对啊，我高兴啊，7年多，7年多啊，你听那过来讲，我才会个。 做啥7年？ 新鲜话鲜。 啊，千。 另外话另。 啊，7年多。 7年多，只有咧无，是也对你回咧，就也记录咧啦。对吧？就你就咧跑到大陆啊，出场个，写咧无，都有咧无，也千也凶。我用大陆打仔啊，好爱。大陆的咧本领内在是做一广有。伊上个呢，或用上个就千里为主。千里啊，千里用白的，哎呀，说也有，说这个嘛，一个较破的。破的啊，对吧？比如你上个也清淡，也清香啊，对吧？就清香为主，不，爽快宜人嘛，比较，这也去罗嘛，对啊。花香呢，弄来提酒，一个个你怕拿我，是我会过你拿好花，出去这个花啦，对吧？对吧？如果那普药，香个就是没有了吧？对啊，古老大陆古老顺正啊，所以讲我为了当然你保啊，特别保啊，大陆的，你安个地方一点都不会话，应该不一点一点不低的，一点塌的，一点那条，哪一条就有，哎嘛都迷糊，吸香力很强啊。他一开始也用啊，所以为什么没有就话好用？所以主要的话就训下为所，苦菜套手啊，就无爱伊啦，会下。 我来盖问你什么老丁，但人家做花啦，我也看农村有自家做，自家大陆都订那个车啊，车一定这种比较大的呀，但自家店面的话都可以，会阿妈十分钱的呀，你。 几下卡，几下，几包啊。我当时是啊，就学啊，我当时人家富贵，无你我一啊，人家湖南东个也有用啊，大陆啊，我这也做拼的啊，拼配的啊，拼配的也说话啊，会懂，会进入会懂，跟人家用啊，中间做会懂，无道理。 老弟，我那问你所谓用点米花啦，用古的呀。成几十年啊，也是。但这几年我慢慢，当初从我起来，过来我摆到东北、山东、北京、山东、内蒙古，马来话啦，都算也是，也流行，很多人说。可怜是蛮简单。 主要外国人，无讲外国人话，因为做福州地区都来讲，马来话啦比较简单，人也比较少。所以讲，伊到东北地区，北京，特别北京、天津那边咯，伊个那工作生活习惯就做事就大啦，伊变了啦，无啦是。所以，伊变就简单，包括人啊，做大陆，都整个外贸的，出口啊。出口啊。东南亚国家，比如讲，也好的新加坡啊，马来西亚啊，日本啊，都有出去啊。因为我们注意人家也福州地区做大匹配。人家福州最大就是马来话啦。或者世界都讲，你希望马来话啦，有福州地区，或世界这样一个。但我听你比如讲，你马来话啦，或者可能就讲，都打不出来了。对啊。 我看见结果啊，我们好了，爱喝花茶。 没错啊。 我看你讲中国花茶品质，你有办法讲吗？ 我花茶食几十年，30来年了，可以这样讲。但其他都有食无？有的。比如讲到北京来呢，我两个男儿，朋友男儿，会泡那个红茶，打红泡茶。但是我自家食，个妈妈都出来食，都是食花茶。可能讲花茶，我对情有独钟，我们也好来爱食花茶，因为，但我可以讲，我曾经做过花茶。 有真好啊。 有真好啊，曾经做花茶，就等于，但你头问我，我对花茶这款品质到底讲嘛，我爱我这种这经历，是啥样呢？就是讲，大食的哦，首先头先讲个啦，都乜苦乜甜，最本身就是花茶。第二啊，食的哦，香啊，都主要的香。故所讲我食到也食花茶食比较讲究。所以呢，我个朋友，到这款大概南路这款花茶开我，伊讲食来好来好，我泡了食啊，我马上配来哦。香嘛很香，我讲你这个有开朋友啦。我讲你，伊讲你做哪会摆？我朋友那开你个，我讲你朋友那开收拢我都会摆，因为朋友那因为就因为花茶啦，就因为正宗的马来花茶。 也做，也做。 伊为了这种，坦白个，这种马来花，多晒多晒几大钱，我爱朋友那个带他，会到大就马来花啦，就因为正宗的马来花茶。我讲你不爱做，大陆就要3年，你这个念头啊，你都来我告诉我，你这个千万应当使这款朋友啦。 无啦，无啦，这样 知道吗？你不爱做马来花茶，就是正宗的马来花都做。 无啦。老弟，个结果那呢，我说是你那呢，对食茶比较讲究。我说啊，食茶对人体肯定有好处。人家西路都讲过咯，所以你食茶经，我搞7年你会。旅游，是一生中写过300几首这款。 关于茶的诗。 关于茶的诗。伊我搞100零五回。我相信啊，伊那呢可能就是喜欢茶，爱食茶。我是讲啊，就食茶可能个这款断食啊，可能有一定关系。所以呢，像老弟讲都讲啊啦，人家啊，食茶对人家断食，对人家健康有无分好处。 食茶我晓得啊，食茶是对身体有一定好处。其实这话讲，但是讲啊，人家对我来食茶有5000年历史啦。我啦，就兴盛时都对所以有我啊。大陆的有下个咖啡，车多风，我大多风。小小引大呢，讲起这讲起啊。系吧？讲起因为也分支都骂真好啊。我啊，增加米黑光一大类。所以呢，我就讲我啊，最有人啊，最有人啊，就中国人啊。 马来花啦呢，伊个有啊，7月几度，真的，个收益几天，中国讲好。有听讲你讲，大陆人呢啊，用生产我哩，是讲出开不用讲生产我哩，到底你讲马来花啦，有，去要先咯，用讲呢啊，无去蛮听。啊，两千七咯，有这样讲哈，但系话这边我们可以讲，听是听这样讲。 但是总是讲实在也无害处吧？ 无害处，绝对无害处。有爱有害。好嘞。这样导演讲了，时间差不多了，阿拉赶紧先那个其他环节注意。 好嘞。